সিলেটের কুশিয়ারা নদীতে ধরা পড়েছে প্রায় 1.5 মণ ওজনের বাঘাইর মাছ। রোববার বিশালাকার মাছটি তোলা হয় সিলেট নগরীর লালবাজারে। সোমবার সকালে মাছটি কেটে কেজি দরে বিক্রি করা হবে। মাছটি বিক্রি করে লাখ টাকার উপরে পাওয়ার আশা করছেন বিক্রেতা। লালবাজারের মাছ ব্যবসায়ী মুজিবুর রহমান জানান, রোববার সকালে ফেঞ্চুগঞ্জ থেকেই তিনি 60 কেজি ওজনের বাঘাইরটি কিনে এনেছেন। আগের রাতে মাছটি ফেঞ্চুগঞ্জে কুশিয়ারা নদীতে জেলের জালে ধরা পড়েছিল। মুজিবুর রহমান জানান, মাছটি একসাথে কিনে নেওয়ার মতো ক্রেতা পাওয়ার সম্ভাবনা কম, তাই সোমবার সকাল 10টায় কেজি হিসাবে মাছটি বিক্রি করা হবে। এর আগেও লালবাজারে বিশালাকার বাঘাইর কেটে কেজি দরে বিক্রি হয়েছে। প্রতি কেজি মাছ 2000 থেকে 2500 টাকা দরে বিক্রি হয়। মুজিবুর রহমান তাই আশা করছেন, সোমবার সকালে 60 কেজি ওজনের বাঘাইর মাছটি বিক্রি করে তিনি লাখ টাকার উপরে পাবেন। বাঘ মাছ, ইটা কুশিয়ারা থাকি আইছে। কুশিয়ারা কুন জাগা আপনার? ইটা তো উজান সাইডে আপনার ইটা মরে, বুঝছইন নি কিতা অইছে? গেছে কয়েকদিন আগে আরো একটা মরছে। ইটাও আখতা আখতা আগে আপনার বছরর মাঝে মনে করো আপনার ইটা দুই তিনটা মিলে। তুই জানি অইলো গিয়া কুশিয়ারা নদীর ফেঞ্চুগঞ্জর মাছ। ফেঞ্চুগঞ্জর অইলে এগু উজানে মারছে আর কি মাছ, বুঝছইন নি কিতা অইছে? কালকে এমনে সকালে কাটা অইবো, আপনার দাম ফিক্স করা অইবো। প্রসঙ্গত, প্রতি বছর সিলেটের কুশিয়ারা নদীতে জেলের জালে বিশালাকার বাঘাইর মাছ ধরা পড়ে। পরে মাছগুলো এনে লালবাজারে কেটে কেজি দরে বিক্রি করা হয়। গত কয়েকদিন আগে কুশিয়ারা নদীতে ধরা পড়া প্রায় 300 কেজি ওজনের একটি বাঘাইর মাছ লালবাজারে এনে প্রায় 4 লাখ টাকায় বিক্রি করা হয়। ইটা কুশিয়ারা নদী থাকি ধরা অইছে। আমরা ফেঞ্চুগঞ্জ আড়ত থাকি কিনিয়া আনছি আপনার, বুঝছইন নি? আর মাছের ওজন প্রায় 60 কেজি প্লাস। ইটা কেজি এখনো নির্ধারণ করা অইছে না দাম, আগামীকাল সকালের সময় কাটা অইবো, ওই সময় ফিক্সড করা অইবো দাম। কেজি চড়া অইতো না দাম, নাগালর ভিতরেউ থাকবো, সাধ্যর ভিতরেউ থাকবো সবার ইনশাআল্লাহ। কালকে সকালে 10টার দিকে কাটা অইবো। এমনে এখনো দাম অইছে না, বুঝছইন নি? দাম অইলে আস্তা বেচা যাইতো, কিন্তু আমরা কাটিয়া বেচমু ইনশাআল্লাহ, সবর লাগিউ আনছি। দুই একজনরে দেওয়া সম্ভব নায়, কয়েকজনরে জানানি অইছে, তাইন তাইনও মানে নেওয়ার মত প্রকাশ করছইন, নিবা আইয়া কইছইন কালকে সকালে। আমি 17,000, একদম 10.5।